สวัสดีจ้าพี่น้องจ๋า รถก็บ่เป็นใจเด้เดี๋ยวนี้ มาเบิ่งทาง สิพาไปฮับตาหน่อยนำกันจ้ะ ตาหน่อยเอาไปเฮ็ดงานมื้อเช้าบ่ได้เอารถไป เบิ่งเพิ่นไถนา เบิ่งทางบ้านเพิ่นนำกัน แล้วพี่น้องจะอึ้ง เป็นแบบนี้มาหลายปีแล้ว ยังไม่มีงบประมาณมาถึง ค่อยขับพี่น้อง มันมืน มันมืน ค่อยๆ ไป ค่อยๆ เป็น ค่อยๆ ไป เบิ่งเห็นบ่ ฮอยรถเขาเจ้า โอ้ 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 เดี๋ยวเด้อ เดี๋ยวเด้อ มันมืน มันมืน เราต้องค่อยเป็นค่อยไป ไปไวบ่ได้ อันนี้เลิกแท้ๆ เด้นี่ บวกนี่ เนี่ย พาพี่น้องไป เดี๋ยว ค่อยๆ ค่อยๆ ไปเร็วไม่ได้ เอาหยังมาเตี้ย เอารถใหญ่ไปส่งนี่นี่ เอารถใหญ่ไปส่งนี่นี่ บัดนี้ตาหน่อยเลยจอดไว้ในบ้าน ทางมันยากพี่น้อง เปียกก็เลยว่า เออ เที่ยงข่อยสิไปฮับดอกซั่น ก็เลยพาพี่น้องเข้าไปฮับตาหน่อย หน้านี่มันต้องย่างอย่างเดียวพี่น้อง รถบ่มีประโยชน์หน้านี่ หน้าฝนนี่ ต้องเดินอย่างเดียวค่ะ แต่ว่ามันไกล เพชรก็เลยไม่เดิน ไปทางไหนเนาะ เพชรก็เลยบ่ย่าง เพชรก็เลยพาพี่น้อง นี่ละ พาพี่น้องซมไปนำกัน ล้มก็ล้มนำกัน มาเอาข่อยขึ้นแหน่เด้อ มาเอาข่อยขึ้นแหน่เด้อพี่น้อง งั้นข่อยล้ม 2 กิโลเต็มๆ กับถนนแบบนี้ ไป เบิ่งเขาเจ้าหว่าน ฝนตกเด้นี่พี่น้อง ฝนตกริน แปนอาตาด ต่อไปก็สำบายหูสำบายตาแล้ว มันสิเป็นสีเขียวแล้ว หน้านี่เปลืองผ้าเบรก เป็นตาหน่ายเด้นี่พี่น้อง เบิ่งได้ยินเสียงล้อรถข่อยบ่ จานนั่น ลิดเบรกมันดังเอียดเอียด มันขี้ดินมันเข้าไปแหม ธรรมชาติ ธรรมชาติบ้านฉัน สู้ชีวิตมาก แต่ชีวิตสู้กลับ เบิ่งนี่แหละ ท้องฟ้าเป็นน้ำเลยพี่น้อง มื้อนี้ตกเบิดมื้อ สิเฮ็ดเวียกหยังก็บ่ได้เฮ็ด พอให้คนหนหวยนี่ นี่ล่ะ ตาหน่อยพาเพชรลงหม่องนี้ล่ะตอนนั้น นี่ มันมืน พาเพชรลงมัน ลงโค้งนี่แหม เอารถขึ้นก็สิบ่ได้นี่ ทางนี่ ต่อจากนี่ไปมันเป็นดิน มันเป็นดินแดงแหมจ้ะพี่น้อง ดินลูกรังผสมดินแดงแหม มันมืนแท้ๆ นี่ เป็นดินเหนียวน่ะ เขาเอิ้นดินหยัง นี่ มืนเป็นตาหน่าย ติดรถก็ติดดี ติดตีนคนก็ติดดีเด้นี่ ติดเกิบนี่เว้ย จิ้มออกว่าซั่น ติดรถคือกันนี่ จักหน่อย ถ้าตกพอรินๆ นี่มาบ่ได้ ตกแฮงมาได้อยู่ ตกพอรินๆ มันมืน รถแสลกแล้ว เพชรก็พาพี่น้องค่อยไป ไปฮับตาหน่อยในบ้าน หม่องลาวเฮ็ดงาน ว่าลาวเลิกไปบุ ลาวคือสิบ่ทันได้เลิกดอก มื้อนี้ก็สิพาผัวกินก๋วยเตี๋ยวอีกแล้วพี่น้องจ๋า ฝนตกอย่าว่ากันเด้อ กินก๋วยเตี๋ยวนี่ละ มื้อเช้าเพชรก็ยังได้กินข้าวกับมาม่า ฝน นกปากห่าง เขาเอิ้นนกหยัง มันหากินข้าว ถ้าหน้าน้ำมันก็หากินบักหอย นี่ขึ้นทางคอนกรีตแล้ว ไป เข้าบ้านด้วยกัน ขึ้นทางง่ายแล้ว พาพี่น้องชมบรรยากาศในวันที่ฝนตก นี่คือหมู่บ้านป่าขี หญ้า หน้าบ้านพ่อใหญ่ดอน เห็ดหยังล่ะน่ะ เห็ดหัวหญ้า เออ เก็บไปหมกแม่ เห็ดหัวหญ้ามันออก ออกหน่อยเดียว ไปหยัง ตัดหญ้าบ่ ตอนนั้นเราไปตัดหญ้า อ๋อ ตาน้อยเลิกพอดี ตาน้อยเลิกงานพอดี กำลังว่าเขามารับตาน้อย ตาน้อยเลิกพอดี เลยพาผัวไปกินก๋วยเตี๋ยวอีกแล้วมื้อนี้ ว่าตาเลิกบ่ คือเป็นซ่าๆ จังซั่นวะ เอาน้ำเทใส่นี่เนี่ยนี่ ฮะ เทใส่ดิสเบรกมันเปียก เอา ข่อยพาอันนั้นมาบางนึงนี่ กินก๋วยเตี๋ยวแล้วเนาะ พุ้นน่ะ ฝนก็มาอีกแล้ว เบิ่งผัวข่อย ย่างมาแต่เฮ็ดงาน มอมคือหยัง ข่อยสิขับมั่งเลยสองคันเนาะ มาตามมา เดี๋ยวรถใหญ่ เดี๋ยวจะ เออ เอาไปใส่ กินขนมปังเป็นฝรั่ง ปู่ เพิ่นย้านลูกเพิ่นบ่ได้กิน เอารถหน้าไปติล่ะ จะเข้าไป กินหวานเนี่ย บ่ ต้องสองกล่องล่ะ มากินข้าว กินอยู่บ่ กินข้าวยัง ข่อยสิซื้อมาให้ เออ เอาข้าวผัด กินข้าวผัดไหม เอากินก๋วยเตี๋ยวแล้วเนาะ กินร้านบ่ หึ บ่กินร้านเด้ บ่กิน เอาไปกินบ้านพุ้นด้วย อย่ากินหยังร้านเนาะ ซื้อมาให้อีพ่อแล้วก็ออกไปบ้าน เอาเฮ็ดเวียกหัวตะเลียว ไป เอามา ซื้อมาให้นำก็ได้มะ เอาเส้นหยังแหน่ ไปซื้อ เออ มันไปปรุงของมัน เออ ไป เดี๋ยวอ้ายฟ้าวไป แม่น เออ เราสิกินข้าวผัด ไปซื้อก๋วยเตี๋ยว ก็ไปซื้อข้าวผัดมาให้ปู่ นี่เบิ่ง พามาเบิ่งหม่องตาหน่อยเฮ็ดงาน เออ นี่ ตาหน่อยเฮ็ดงาน บ้านหนึ่งหลัง สวยงาม โอ้ ไปหยิบ เห็นบ่ข้างหลังเพิ่น เดี๋ยวเราไปซื้อก๋วยเตี๋ยวกันเด้อจ้าพี่น้องเด้อ คลิปนี้ก็พามาเบิ่งถนนหนทางที่เข้ามาบ้านซื่อๆ ดอก คลิปนี้ก็ขอไปก่อนจ้า สวัสดีจ้าพี่น้องจ้า